ป๊าด พี่น้อง เจอหมู่เห็ดละโงกขาว พอ นับดูบ่ต้อง หนึ่ง สอง สาม สี่ สี่ ห้า ห้า ดอก หกดอกพี่น้อง เหลือกิน เหลือแกงเลยจ้า อ๋อ ปอด ไข่พี่น้อง ไข่ โอ้ ตั้งหลายไข่นี่ ว้าว ดูสิ ตาสะออด จักไข่บ่ตอง หนึ่ง สอง สาม สี่ ห้า หมดบ่ มีเนี่ย หก อ๋อ เจ็ด อ๋อ สวัสดีจ้า สวัสดีครับ หากะจอดรถพี่น้อง หาเห็ดคือเก่า แล้วก็เจอเห็ดผึ้ง เห็ดผึ้งดอกหนึ่งพี่น้อง ดอกแรกแหกหมาน ดอกงามๆ เข้าไปต่อ พี่น้อง ดอกน้อยๆก็มี เห็ดผึ้งกำลังออกเนาะพี่น้องเนาะ โอ้ย เก็บออกมาเลยจ้ะ ดิ ยังไม่ไปไหนเลย ยังอยู่ใกล้ๆนี่เลยจ้า ดอกเดียวอันนี้ น้อง เจอหมู่เห็ดละโงกแล้วจ้า หมานขนาด ว่าสิบ่หมานก็ยังหมานคือเก่าเนาะบ่าวตอง หมานคือเก่า อ่ะ ก็เข้ามาด้วยจ้ะ ยังบ่ไกล ยังบ่ไกล ขอให้หมานแบบนี้ตลอดไป ดอกงามแท้ๆ เนาะ กองกันเลยเนาะ ตรงนี้ กองกันอยู่เลย นี่พี่น้อง ไปจ้า เจออีกหนึ่งดอก เก็บทีละดอกเนาะพี่น้องเนาะ ผึ้งดอกนี้งามงาม สาวไข่เห็นอีกดอกหนึ่งจ้ะ เดี๋ยวเก็บตื่มกัน ไปจ้ะ หาต่อ ก็เห็ดผึ้งสิออกหลายเนาะพี่น้องเนาะ นี่ บริเวณเดียวกันจ้ะ มันเห็น อ๋อ ดอกน้อย นี่ โอ้ หล่น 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 นี่พี่น้อง สาวไข่เห็นอีกแล้วจ้ะ นี่ เต็มกำเลย แสดงเห็ดผึ้งนี่กำลังออกจ้ะ ไปจ้ะ ไปหากัน แล้ว ยังบ่ไปใสเลย ยังอยู่ใกล้ๆนี่จ้ะ จ้า แกงแซ่บเนาะ บ่าวตองเนาะ ดอกน้อยๆนี่ ดอกงามๆ ไปจ้ะ ต้นปาล์มเลยพี่น้อง ดินอยู่หว่างใดก็ไปออกหว่างหั้นเนาะ นะ โอ้ ดอกงามขนาด เป็นหมากดอกงามๆ หนาๆ จ้า นั่นเลยพี่น้อง เห็ดละโงกขาว ดอกบักใหญ่ ดอกเดียวเลยบ่ ดอกเดียวเลยบ่ตอง งามๆ แต่ว่า เนาะ ดอกใหญ่ขนาด ดอกใหญ่ พี่น้อง ดอกเดียว ดอกเดียว ไป หมานแล้ว ป๊าด พี่น้อง เจอหมู่เห็ดละโงกขาว พอ นับดูบ่ตอง นึ่ง สอง สาม สี่ สี่ ห้า ห้า ดอก หกดอกพี่น้อง เหลือกิน เหลือแกงเลยจ้า โอ้ปอด บิพี่น้อง บิเลยพุ้นดอก โอ้ย เกลือที่เพิ่น ตื่นเต้น ตื่นเต้น เกลือนี่ฉีก โอ้ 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 นี่เกลือนี่ เกลือหั่นบ่ โอ้ บ่ต้อง ปาดออก สาวไห้ก็หากะเจอเนี่ยแหละพี่น้องเอ้ย ใหญ่พึกเนาะ อ๋อ พี่น้อง พอแกงเลยค่ะ บ่ต้องเอ้ย โอ้ ใหญ่อีหลีพี่น้อง งามขนาด โอ้ เต็มตะกร้าเลยจ้ะ เอา บ่ต้องกั้นมัน ก้าน ลอกออกเลยจ้ะ ลอกออกเลยบ่ต้อง ต่อไปก็มันบ่ได้ มันหน่วงเนาะ เอาไว้ทำเสื้อต่อไป เอาแต่ก้าน เน่าหรือบ่ เน่าจ้า เน่า ดอกนี้ดอกน้อยกว่าหมู่เนาะ นี่บ่ทันเขา มันงำ หมู่ใหญ่ก่อน เอากูพ่อพี่น้อง ใหญ่พิลึก พ่อดอกใหญ่แบบนี้ โอ้ย พี่น้องมองดอกนี้ ต้องตัดอีกเด้อพี่น้อง ตัดก่อนเนาะ เออ มันสิหักเนาะ หัก เออ เฮ้ย มึงพูโพดโพ เข้าท่าได้ เข้าท่าได้ เต็มเลยพี่น้อง เต็ม พี่น้อง เนี่ย บ่าวตรงบ่จักทางเข้า เต็มเลยจ้ะ เต็มตะกร้า อ้าว ก้านเพิ่น พูด พี่น้องเบิ่งก้านดู ลอกออก ปาดออก ทำแขนเลยเนาะ โอ้ย เหลือแกงเลยจ้ะ บ่ได้ บ่ต้องตัดเครื่อง มันยาวกว่าตะกร้า ตัดเครื่องจ้ะ ตัดเครื่อง เออ จึงเข้าได้ เอา บ่ต้องมึงเนาะ บาดนี่ โอ้โห ปล่อยออกมา บ่ต้อง เบิ่งดอกนี้ ข้างหลังเนาะ เอาทางไหนก่อน ทางพุ้นแหละ ตัวนั้นแหละ โอ้ย พี่น้องเบิ่งดอกนี้ บ่ต้องสิเข้าตะกร้าเขาได้ในดอกนี้ ใหญ่ขนาดพี่น้อง ดอกนี้ก็ป๊าด ป๊าด อยากให้พี่น้องเบิ่งเด้ ว่างามส่ำใด เขาได้แน่บ่ต้องมึงเนาะ ตะกร้าก็บ่น้อยๆเด้จ้ะ อันนี้เนาะ ประมาณนี้เนาะ พอได้เนาะ ได้ ได้ เอา เอาพี่ บัดนี้ สองพี่น้อง สอง เต็มพอดีเลยจ้า สุดยอดครับ หมานขนาด ร้องเพลงอย่างเนาะ จักสิร้องเพลงอย่างดี หมดคำสิเว้าละ เว้าบ่ออก บอกบ่ถืกเลยพี่น้องเอ้ย หมานพี่น้อง เจอแบบนี้ก็อยู่จังมั่งเลย เอาไปเลย เต็มแล้ว เต็มตะกร้าแล้วจ้า มาเจอเห็ดละโงกสองหมู่เต็มตะกร้าเลย พี่น้อง ถ้าได้แล้วสาวไข่ ถ้าได้ก็เอาไว้โลด นี่เนาะ พี่น้องมึงดู เต็มแล้วจ้า โอ้โห เห็ดละโงก เห็ดละโงกจักดอก หกดอกบ่ อยู่นี่หกดอก อยู่พุ้นอีก อยู่พุ้นก็หกเจ็ดดอกเนาะ ละโงกเหลือง เต็มเลยจ้า เห็ดน้ำหมากจ้า พุ้นพี่น้อง ดอกหนึ่ง น่าเห็นปะ ดอกบักใหญ่ดอกนี่ นี่จ้ะ เห็ดเผิ่งจ้า โอ้ย ดอกงามงามบ่ตอง นี่พี่น้อง เอ้ย เผือกกับเห็ดละโงกเขามันคนละไซส์เลยเนาะ โอ้ย เห็ดน้ำหมาก เห็ดน้ำหมากดอกงามๆ ดอกหนาเนาะ บ่ต้องเนาะ ขาวกับแดง ขาวกับแดงตัดกันสวยๆ ไปหาต่อจ้า พี่น้อง มันเป็นจากใยอีหยังคะ บ่ต้อง จากใยตัวมันเน่าหั่นเนาะ เห็ดน้ำหมากแบบงามๆ เอาไปเอาเนาะ ดีงาม ขาวตัดแดง ตื่มกัน ตื่มกัน ไข่พี่น้อง ไข่ โอ้ ตั้งหลายไข่นี่ ว้าว ดูสิ ตาสะออน จักไข่บ่ตอง หนึ่ง สอง สาม สี่ ห้า หมดบ่ นี่เนี่ย หก อ๋อ เจ็ด อ๋อ โดดเดียวนี่บ่ เขี่ยมันนู่นบ่ตอง รีบๆ ข้างบน อ้า แปด บ่ตองถืก มีไปทั่วเลย เบิ่งเนาะ แถวนี้ กำลังดัน กำลังดัน นี่แหละ ทางพุ้นดี ทางตีนบ่ตองดี เอานั่นแหละ ไปถึงที่ สถานที่ถ่าย เนี่ย เมียนไม่เป็น ผมจะเฮ็ดมันนะ เขี่ยเอาเลยนะบ่ตองเนาะ ใส่มือเขี่ยเลย ใส่มีดก็ได้ค่ะ ยันถืออันตัวมันน้อยเนาะ ใส่มือเลยบ่ตอง พยายามบ่ทิ่มบ่แทงพี่น้อง มันจังบ่แทงเนาะ ยันไปแทงดอกน้อยมัน ยังออกอีกนี่เนาะ บ่ตองเนาะ ออก ออก หมานขนาดไหน คือทั้ง เอา เอาเลย มันหันเลย ขึ้นเลยดิฮะ ถ้าเอาดินแล้วมันนานใหญ่เนาะ ความรู้สึกของเขา แม่นบ่ เดี๋ยวเอาใบไม้มาปกไว้ เดี๋ยวปกไว้ก่อนจ้า ดอกนึงพี่น้อง ดิ งามๆ ไข่นึง พี่น้อง สาวไข่ว่ามีดอกน้อย ปกไว้ ปกไว้ นี่มันจะมาหาใหม่ จ้ะ กำลังออก ขายาวขนาด งามขนาดเลย นี่เนาะ แพ็คคู่ เน่าเลยจ้ะอันนี้ ยังนิดหนึ่ง เน่าเลยปะต้อง มันสีเหลือง อ๋อ คือสะ เออ ถ้าแบบนี้ค่ะ มันบ่แม่นละครับ มันคือเชื้อราละค่ะ ผมเห็ดผึ้งนี่สีดำแม่นบ่ แม่น อ๋อ ดอกน้อยก็มีบ่ตอง มาดิ ใกล้ๆ กันค่ะ กำลังออก จ้ะ กำลังงาม ๆ กล้าเลย เต็มตะกร้าเลยจ้า นี่ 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 โอ้โห ต้อง นี่นะ นี่ ใส่ จะใครจะเห็น มันเน่าแล้วครับ แต่วันนี้นี่ดอกน้อย นี่ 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 สาวไข่เห็นดอกน้อยอยู่พี่ นี่ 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 นั่นบ่ ใส่ แม่นหนา ดอกน้อยเหรอคะ น้อยโพด นี่แหละดอกน้อย นี่ นี่ ดอกดำ ดอกดำกำลังออกหลายเนาะ บ่าวตองเนาะ เห็ดเผิ่งกำลังเริ่มออก นี่ เห็นบ่ ดอกมันส่ำนี้ล่ะ บ่าวตองเอ้ย เห็ดเผิ่งอันนี้ดอกมันน้อยจ้ะ แต่มันแซ่บ หายบ่ บ่าวตอง แถวนี้ มันคือเป็นหมู่แท้ เน่าบ่ เน่าแล้วครับ ถ้ามันออกสีเหลืองๆ มันเน่าแล้ว ไปหาต่อ นำทางอีกแล้วพี่น้อง ไข่เห็ดละโงก น้องเห็นปะ ทางจ้า เห็ดมาดอกหนึ่งพี่น้อง ว้าย เปื่อยแล้ว คืองามแท้ล่ะพี่น้อง ดอกนี่ ปอดโพดโพ มีดอกเดียว งามขนาด สองดอก สาวไข่แนมบ่เห็นเมื่อกี้นี่ มาเห็นดอกน้อยจ้า บัดนี้ งามคือกัน ดี เดี๋ยวไปใส่ตะกร้านำบ่าวตองจ้า จักบ่าวตองไปทางใด เนี่ย มาเจอดอกหนึ่ง เพิ่นออกแต่มื้อใดอันนี้ เดี๋ยวไปหาหมู่ก่อน แถวนี้เพิ่นออกหลาย ดอกนี้ก็งามงาม ดอกใหญ่เนาะ บ่าวตองเนาะ มื้อนี้เนาะ อยากเปื่อยเลยทุก คน อยากเปื่อยเหรอ เอ้า ปะไว้ให้เป็นเสื้อ เสียดายความงาม คือว่าแน่น เอา เดี๋ยวมันเกิดใหม่มันก็งามกว่านี้แหละ พี่น้อง เห็ดเฮากะ เต็มตะกร้าพี่น้อง ผลงาน เต็มตะกร้า หมานคือเก่าครับ แต่หกดอกก็สิเต็มแล้วนะ บ่าวตองเนาะ ดอกใหญ่ หมานจ้ามื้อนี้ หมานสุดๆเลย เอา คลิปนี้ก็พอแค่นี้เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตามให้สาวไข่แฟมิลี่หน่อยเด้อจ้า สำหรับคลิปนี้ สวัสดีจ้า สวัสดีครับ